ในอยู่คำฟ้า เราต่างเกิดมาใช้ธรรม จงอยู่ในศีลในธรรม คิดทำแต่กรรมที่ดี อะธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมาจาริง ธรรมส่องสว่างสู่ทางสุขสี ค้ำจุนโลกนี้นิรันดร์ อะธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมาจาริง สร้างบุญอยู่ที่ใจ พาเราไปในทุกที่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นอยู่ตายก็อยู่จริง ไม่มีการแย่งชิง เพราะความจริงต้องสร้างเอง อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง อะธัมโม จะ วินาสโส ธัมโม ภะเว รักขะติ ธัมมาจาริง พระพุทธองค์ท่าน ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊ลุงตุ๊ปี้ ตุ๊ป้อตุ๊น้า ลูกพระลูกเณร ผู้มีภูมิรู้ภูมิธรรม จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงพ่อท่านพระครูนิวิฐ ศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า พระเดชพระคุณหลวงพ่อท่านพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดอรัญญวิเวก เป๋นเกล้าเป๋นประธาน ขอความผาสุกในธรรมจงมีแก่บรรดาศรัทธาญาติโยมสาธุชนพุทธบริษัททั้งหลาย ค่ำของคืนวันนี้ รายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ ได้มาปะมาปบกับบรรดาศรัทธาญาติโยมทั้งหลาย ทุกๆ วันเสาร์ ทางสถานีวิทยุดอยหมอกและเรดิโอ แล้วก็สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ค่ำของคืนวันนี้ก็เป๋นวันเสาร์ตี้ 23 เดือนพฤศจิกายน พุทธศักราช 2567 ตรงกับแรม 8 ค่ำ เดือนยี่เหนือ เดือน 12 ใต้ ทางสถานีวิทยุดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ โดยทีมงานของคุณโยมดารุณี พร้อมกับสถานีวิทยุคนฟ้าเดียวกั๋น FM 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนัทวรัญ ฉัตรธนพลังกร ผู้อำนวยก๋านสถานี พร้อมกั๋นนั้นก็ยังมีสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยคุณโยมทิติรัตน์ พรหมมินทร์ และก็สถานีวิทยุ 107.50 เมกะเฮิรตซ์ อีกสองสถานี ตี้เวียงป่าเป้าเนาะ แม่ขจาร พร้อมกั๋นนั้นก็ยังมีสถานีวิทยุในคลื่นสีขาว ตี้ฮับสัญญาณรายก๋านธรรมะช่วงเวลา 2 ทุ่มจ๋นเถิงเวลา 4 ทุ่มนี้อีก เกือบจะ 30 สถานีด้วยกั๋น อันนี้ก็ต้องขอกราบขอบพระคุณผู้อำนวยก๋านสถานี จะเป๋นสถานีคณะสงฆ์ทุกๆ สถานี แล้วก็สถานีเพื่อธุรกิจในก๋านค้า ก็ผู้อำนวยก๋านทุกๆ สถานีตวย พร้อมกั๋นนั้นก็ต้องขออนุโมทนากับตังเจ้าหน้าตี้ตี้ได้ดูแลเกี่ยวกับก๋านฮับส่งสัญญาณทุกๆ สถานีตวยเน่อ โดยเฉพาะก็เจเจเน่อ เจเจคงจะฟังอยู่เนาะ ขออนุโมทนาเน่อเจเจเน่อ ตี้ประจ๋ำอยู่สถานีแม่ข่าย แม่ข่ายของดอยหล่อเนาะ ในค่ำของคืนวันนี้ตวยเนาะ บรรดาญาติโยมทั้งหลายได้มาปะมาปบกับต้านทั้งหลายในค่ำของคืนวันนี้ ก็เป๋นช่วงของบรรยากาศตี้ดีเนาะ ช่วงเจ๊านี่ก็ยังบ่ฮ้อนเต้าใด แล้วก็บ่หนาวเต้าใดเตื้อ บรรยากาศดีๆ เนาะ วันนี้ก็ได้มีโอกาสไปร่วมงานทำบุญสตมวาร คือทำบุญครบ 100 วัน พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระโสภณพัฒโนดมเนาะ อดีตรองเจ้าคณะจังหวัดพะเยา ตี้ปรึกษากิตติมศักดิ์ อดีตเจ้าอาวาสวัดโพธาราม อำเภอเวียงป่าเป้า ตี้ได้มรณภาพไปเมื่อช่วงเดือนสิงหาคม วันนี้ก็ได้ไปร่วมงานทำบุญสตมวารพระเดชพระคุณของหลวงป้อ ซึ่งก็เป๋นพระอุปัชฌาย์ของอาตมาภาพเนาะ ตี้ได้บวชเณร ได้บวชเณรมาเมื่อปี๋ 2527 กับพระเดชพระคุณหลวงพ่อเนาะ ตั้งแต่หั้นมาก็ได้ไปเนาะ ไปสระเกล้าดำหัว สุมาคารวะทุกปี๋นะ ทุกปี๋ตลอดระยะเวลา 30 กว่าปี๋นี่เนาะ แต่บัดนี้หลวงป้อก็ได้มรณภาพไปแล้ว อันนี้ก็ถือว่าเป๋นตี้ปึ้งของอาตมาอีกท่านนึ่งเนาะ เป๋นตี้ปึ้ง ตี้ดี เปรียบเสมือนกับป้อคนตี้สองนะ ป้อคนตี้สอง เมื่อเปิ้นได้มรณภาพไปแล้ว ในฐานะตี้เฮาเป๋นลูกศิษย์ลูกหา ก็ได้ทำบุญเนาะ ทำบุญทักษิณานุปทาน ไปหาพระเดชพระคุณหลวงพ่อเนาะ ศรัทธาญาติโยมตี้แม่ใจ๋วันนี้เปิ้นก็ไปกั๋นหลายเนาะ ศรัทธาญาติโยม พระสงฆ์องค์เจ้าทุกวัดทุกวาในอำเภอแม่ใจ๋เนาะ แล้วก็ต่างอำเภอ วันนี้ก็พระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัดเจียงฮาย อันนี้หลวงป้อก็ไปแล้วก็เป๋นองค์เตสน์ตวย พระเดชพระคุณหลวงพ่อวัดห้วยป่ากั้งเนาะ อันนี้เปิ้นก็ไปตวย แล้วก็พระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอแม่จันเนาะ วันนี้ก็ได้ไปปะพระเดชพระคุณหลวงพ่อตี้วัดโพธาราม นอกจากนั้นก็มีตางรองเจ้าคณะจังหวัดพะเยานะ เจ้าคณะอำเภอแม่ใจ๋ แล้วก็อีกองค์นึ่งก็คือรองเจ้าคณะจังหวัดพะเยาเนาะ พร้อมกับคณะสงฆ์ศรัทธาประชาชน ตังนอกก็มีต้านนายอำเภอเนาะ ต้านนายอำเภอ แล้วก็คุณนายเปิ้นก็ได้ไปร่วมเป๋นประธานฝ่ายฆราวาสตวย ก็ได้ประกอบพิธีกรรมทำบุญทักษิณาครบ 100 วัน ไปหาพระเดชพระคุณหลวงพ่อเนาะ ก็กลับมาเถิงตะกี้นี่ประมาณบ่าย 4 เนาะ บ่าย 4 ก็ได้ไปทำธุระส่วนตั๋วแล้วก็ได้กลับมาเข้าสถานีตี้นี่เนาะ บรรดาญาติโยมทั้งหลาย รายก๋านธรรมะเพื่อชีวีนี่ก็คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ คืนนี้จะได้มาสรุปนิทานเรื่องเมืองก๋ายนครอีกรอบนึ่ง เพื่อจะได้หื้อบรรดาศรัทธาญาติโยมทั้งหลายตี้ได้ฟังนะ ได้ฮู้ได้เข้าใจ๋ แล้วก็เพื่อว่าเฮาจะได้ปฏิบัติหื้อมันถูกต้อง ถูกต้องในก๋านดำเนินชีวิตของเฮาเนี่ย เฮาจะดำเนินชีวิตอย่างใด ถ้าเฮาฟังรายก๋านธรรมะเพื่อชีวี แล้วก็ฟังนิทานเรื่องเมืองก๋ายนคร เฮาจะได้ความฮู้ความเข้าใจ๋เพิ่มไปอีก แต่ก่อนตี้เฮาจะมาเข้ารายก๋านธรรมะเพื่อชีวีในวันนี้ คืนนี้เนาะ คืนนี้ก็มีตังน้องๆ กลุ่มยุวพุทธสัมพันธ์วัดร่องกู่ ตี้เป๋นผู้มานำสวดมนต์แป๋ สวดมนต์แป๋ก่อนนอน กับป้ออุ๊ยแม่อุ๊ยตังหลาย ทุกๆ วันเสาร์เนาะ ก็จะได้มาประจ๋ำอยู่ตี้นี่เนาะ เพราะฉะนั้นช่วงแรกนี้ เฮาจะได้เปิดรายก๋านหื้อกับน้องๆ ได้มานำสวดมนต์แป๋ก่อนนอน ในบทพุทธคุณ ธรรมคุณ สังฆคุณ บทพาหุง แล้วก็บทสวดมนต์ บทสวดปรงสังขาร คำคม คำสุภาษิต บทแผ่เมตตาหลวง แล้วก็เมตตาทั่วๆ ไป จะได้มานำสวดมนต์เนาะ ป้ออุ๊ยแม่อุ๊ยตี้สวดได้เนาะ เฮาก็เตรียมตั๋วเด้อ เตรียมตั๋วเฮาจะได้สวดกับน้องๆ แล้วนะ เนาะ ใผตี้สวดได้ เฮาก็มาสวดตวยกั๋นกับน้องๆ ถ้าสวดบ่ได้ ก็ได้ยินเสียงน้องๆ ฟังไป ฟังไปเป๋นพุทธานุสติ ธัมมานุสติ สังฆานุสติก็ได้เนาะ เสียงสวดมนต์นี่เอาเป๋นพุทธานุสติก็ได้เนาะ ธัมมานุสติก็ได้ สังฆานุสติก็ได้ ก็ตั้งใจ๋เนาะ ตั้งใจ๋ หรือถ้าว่า โอ้ มันสวดบ่ได้แต๊ๆ น่ะเนาะ เฮาก็ประนมมือฟังตวย ฟังตวยกับน้องๆ เนาะ ต๋อนนี้ก็กึ๊ดว่าต้านตังหลายก็คงกิ๋นข้าวน้ำจ๋ำข้าวแลง อาบน้ำหวีหัวปะแป้ง แน่ มาอยู่หน้าวิทยุกั๋นละเนาะ พร้อมกั๋นละเนาะ ถ้าพร้อมกั๋นแล้วก็เตรียมตั๋วเด้อ หลังจากตี้เฮามีเพลงตัดให้สักกำนึ่ง เสียงเพลงตัดให้สักกำนึ่ง เดี๋ยวน้องๆ จะได้เตรียมตั๋วเนาะ เอาละ เตรียมตั๋วกั๋นเด้อ กราบนมัสก๋านพระคุณเจ้าทุกรูปทุกต๋นเจ้า กราบสวัสดีป้ออุ๊ยแม่อุ๊ย ผู้ทรงคุณวุฒิ ชาติวุฒิ และวัยวุฒิทุกท่านเจ้า คืนนี้พวกหนูกลุ่มยุวพุทธสัมพันธ์วัดร่องกู่ จะมานำสวดมนต์แปลก่อนนอนบทพุทธคุณ ธรรมคุณ สังฆคุณ บทพาหุง ทำนองสารพันยะ พร้อมบทปลงสังขารมนุษย์เราเอ๋ย และคำคมคำสุภาษิต บทแผ่เมตตาหลวงนอนหลับฝันดี เจิญฮับฟังได้ ณ บัดนี้เจ้า อะระหัง สัมมาสัมพุทโธ ภะคะวา อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ องค์ใดพระสัมพุทธ สุวิสุทธะสันดาน ตัดมูลกิเลสมาร บ่มีมนมีหมองมัว หนึ่งในพระทัยท่าน ก็เบิกบานคือดอกบัว ตราคีบ่พันพัว สุวะคนทะกำจร องค์ใดประกอบด้วยพระกรุณาดังสาคร โปรดหมู่ประชากร มาละโอทะกันดาร ชี้ทางบรรเทาทุกข์ และชี้สุขเกษมสาร ชี้ทางพระนฤพาน อันพ้นโศกวิโยคภัย พร้อมเด่นสะพิธาจา สุจารัง แต่ผึ้งยนต์ และก้าวกลับทั้งนฤพาน สมยาโลกอุดรพิสดาร อันลึกโอฬาร พิสูจน์พิเศษสุขใส อีกทั้งต้นทางครรไล นามขนานครรไค ปฏิบัติปริยัติเป๋นซอง คือทางดำเนินหลุดจากคอง หื้อล่วงลุปอง ยังโลกอุดรโดยตรง ข้าขอโอนอ่อนอุตมน นบทั้งจำนน ด้วยจิตและกายวาจา กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญายปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สงฆ์ได้สาวกศาสดา รับปฏิบัติมา แต่องค์สมเด็จพระควัน เห็นแจ้งจตุสัจเศษบรรลุทางตี้อัน ระงับและดับทุกข์ภัย โดยเสด็จพระผู้ตรัสไตร ปัญญาผ่องใส สะอาดและปราบมัวหมอง เหินห่างทางข้าศึกปอง บ่มีลำพอง ด้วยกายและวาจาใจ เป๋นเนื้อนาบุญอำไพ สาแด่โลกาย และเกิดพิบูลผลเพลิน สมยาเอารสทศพล มีคุณอานนท์ อเดชจะนักเหลือตา ข้าขอนบหมู่ภัสรา พบทรงคุณา ดูคุณประดุจลำพัง ด้วยเดชบุญข้าอภิวัน พระไตรลักษณ์อัน อุดมดิเรกนิรัตน์ใส จงช่วยจากโพยภัย อันตรายใดๆ จงดับและกลับเสื่อมสูญ พาหุง สหัสสะมาภินิมมิตะสาวุธันตัง ทีเมขลัง อุทิตะโพรสเสนะมาลัง ทานาทิธัมมวิธินา ชิตวามุนินโท ตันเตชะสา ภะวะตุเต ชยสิทธินิจจัง ปาเมื่อพระองค์ปรมาหุน ทวิสุทธศาสดา ตรัสรู้อนุตตรสัมมาทินโพธิบัลลังก์ ขุนมาสหัสสะพาหุภัง ภูวิชาวิชิงขัง ขีคิริเมขลาปะทัง ข้าชะเทียมกะเหินหาง แสงเสสาราวุธปดิษฐ์ กาลคิจรลาม รุมพลพหลพยุหมาน พระสมุทรนองมา วิธีกุณ ชนะน้อมมโนตาม ด้วยเดชะสัจจวจนะ และนามามิองค์สาม ขอจงมีกรพระราชยัง ชัยสิทธิทุ่งวาน ถึงแม้จะมีอริวิเศษ พระเดชะเทียมมา ขอไทยผจญพิชิตพาน อริเมมุนินทอง กราบ ต่อไปบทปลงสังขาร มนุษย์เราเอ๋ย มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุข อยู่ใยนี้ไป ปัญหาหน่วงหนัก หน่วงชักหน่วงไว้ ฉันไปมิได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลึงคำ จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่านังยาน แต่ล้วนเครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมานำเข็ญใจ ให้ร้อนให้เย็น ไม่ครบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัว ดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอน พึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมา รังแต่จะตาย ผู้ดีเข็ญใจ ก็ตายเหมือนกัน เงินทองทั้งนั้น มีติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปิ้นเอาฝูงพ้อง หมู่ญาติพี่น้อง เขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้ แล้วกลับคืนมา อยู่แต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา เยอะแยะกันกิน ดูน่าสมเพช กระดูกกูเอ๋ย เหลือลายแผ่นดิน แร้งกาหมากิน เอาเป็นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเลี้ยงกัน เห็นแต่นกแสก นกแร้งแหกควัน เห็นแต่ฝูงฝีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญ ค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหัง วันทามิ สัพพะโส อะหัง วันทามิ นิพพานะปัจจโย โหตุ กราบ ต่อไปคำคมและคำสุภาษิต พนัน กัญชา สุรา บุหรี่ ยาบ้า ยาอี เป็นผีกินคน ทำให้ยากจน เป็นคนเหลวไหล ทรัพย์สินเสียหาย ร่างกายเป็นภัย ถ้าเลิกไม่ได้ ต้องตายแน่เลย ถ้าเลิกเสียได้ สบายใจเอ่ย ปาณา สัตว์ไม่ฆ่า อทินนา ไม่ลักของ กาเม ไม่หมายปอง คนลักของใครๆ มุสา ไม่พูดปด ไม่โกหก และเหลวไหล สุราและเมรัย ไม่ดื่มเหล้าเมาเปเอย คนดีชอบแก้ไข คนจัญไรชอบแก้ตัว คนชั่วชอบทำลาย คนมักง่ายชอบทิ้ง คนจริงชอบทำ คนระยำชอบติ สูตรของคนเกิดเป็นคน คนให้ทั่วปากไม่ล้น ก้นไม่รั่ว ชั่วไม่เอา เมาไม่มี นี่คือคน ตนเตือนตนของตนให้พ้นผิด ตนเตือนจิตของตนให้พ้นหมอง ตนเตือนตนของตนให้พ้นปอง ตนจะหมองก็เพราะตนเป็นคนเลว อันนินทากาเลเหมือนเทน้ำ ไม่ชอบช้ำ เหมือนเอามีดมากรีดเฉือน เขานินทาด่าเราเหมือนเขาเตือน จงแย้มเยือนยิ้มรับบังคับใจ เมื่อมั่งมีมากมายมิตรหมายมอง เมื่อมัวหมองมิตรมองเหมือนหมูหมา เมื่อไม่มีมิตรเมินไม่มองมา เมื่อม่อนม้วยหมูหมาไม่มามอง อยากมีเงินต้องทำงาน จึงพานพบ อยากเรียนจบต้องขยันหมั่นศึกษา อยากมีรักต้องฝักใฝ่เวียนไปมา อยากมีลาภเสนอหน้าอาสาคน อยากมีเกียรติต้องเลิกชั่วอย่ากลัวอด อยากมียศ ต้องกล้าแข่งทุกแห่งหน อยากเป็นหนึ่งต้องพึ่งตัวของตน อยากเป็นคนต้องมีธรรมประจำใจ อยากสำส่อนควรนึกเสียวเดี๋ยวติดเอดส์ น่าสังเวชเอดส์ระบาดขาดยาแก้ ติดเข้าแล้วก็ต้องตายวายดวงแดง คิดให้แน่เดี๋ยวจะแย่แก้ไม่ทัน ถ้าหมั่นเรียน เรียนอะไรก็ต้อง ถ้าหมั่นดู ดูอะไรก็ต้องเห็น ถ้าหมั่นทำ ทำอะไรก็ต้องเป็น ถ้าไม่เล่นหมั่นแต่ทำจะจำเริญ ถ้าคร้านเรียน เรียนอะไรก็ไม่รู้ ถ้าคร้านดู ดูอะไรก็ไม่เห็น ถ้าคร้านทำ ทำอะไรก็ไม่เป็น ต้องลำเค็ญเป็นขอทาน เพราะคร้านเอย นักเรียนที่ดีไม่โยกเก้าอี้ ไม่หนีโรงเรียน ไม่เขียนข้างฝา ไม่ด่าครูสอน ไม่นอนตื่นสาย ไม่หน่ายการเรียน ไม่เพียงทำผิด ไม่คิดมุ่งร้าย ไม่อายการงาน ไม่ผลาญเงินตรา ไม่ซ่าหาเรื่อง ไม่เคืองโกรธกัน ไม่หันหาไมยมุข ไม่คู่กับเกมเกษมแน่ๆ พ่อแม่ก็ชื่นใจ คุณครูก็ชื่นใจ นักเรียนก็ชื่นใจ ต่อไปบทแผ่เมตตาหลวง นอนหลับฝันดี ขอแผ่เมตตาหลวง สัตว์ทั้งปวงมีนานา สัตว์ปีกบินบนฟ้า สัตว์ปูปลา แม่น้ำเย็น สัพเพนะสัตตา อเวรา อย่าจองเวร สัตว์ตายหรือสัตว์เป็น จงอยู่เย็นสถาพร สัพเพเทวดา พวกผู้ข้าขอวิงวอน รุกขาป่าดงดอน ทั่วสิงขรสุขทุกวัน สัพเพปุคคลา มนุสสามารวมกัน ผิดใจโทษมหันต์ อภัยกันมีเมตตา เจ้าแม่ธรณีทุกพื้นถิ่น พระสุธา สัพเพปุริสา อิทธิยามีทั่วไป เจ้ากรรมหรือนายเวร ขอให้เป็นผู้มีชัย สัตว์น้อยหรือสัตว์ใหญ่ อย่ามีภัยมาราวิน สัพเพหรือปีศาจ ผีพวกขาดอาหารกิน พวกนี้น้ำตารินบ่มีกิน ทรมาน หรือเปรตพวกอดข้าวของพระเจ้าพิมพิสาร พ่อแม่บ่ได้ทำตามสถานในวัดวา โชคดีพระมาลัย พ่อแม่ให้ทำบุญมา ทำบุญส่งไปหาได้เยียวยาอิ่มสมใจ จำไว้อย่าทำบาป ต้องถูกสาปเลือดรินไหล ทำบุญต้องเร็วไว ถ้าช้าไปเสียใจเอ่ย สัพเพสัตตา สัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวราโหตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌาโหตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความซึ่งกั๋นและกั๋นเลย อนีฆาโหตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าได้บำเพ็ญมาแล้ว ซึ่งบุญกุศลในคืนนี้ ขอจงเป๋นพลวปัจจัย เป๋นนิสัยนำส่ง ให้เกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดชาติอย่างยิ่ง จนถึงความพ้นทุกข์ คือพระนิพพานเทอญ สาธุ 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 พระพุทธองค์ท่านทรงตรัสรู้ เป็นสัพพัญญูตรัสสอนความจริง สอนความจริง ว่าธรรมะย่อมชนะทุกสิ่ง เป็นที่พึ่งพิงแก่ผู้ประพฤติชอบธรรม อำนาจใดๆ ก็ตาม ย่อมถึงความพินาศ ถ้าขาดธรรมะประจำ ไม่มีใครอยู่ค้ำฟ้า เราต่างเกิดมาใช้กรรม จงอยู่ในศีลในธรรม คิดทำแต่กรรมที่ดี เอาละ บรรดาศรัทธาญาติโยมทั้งหลาย ก็ได้สวดมนต์แปลก่อนนอน กับน้องๆ กลุ่มยุวพุทธสัมพันธ์วัดฮ่องกู่ จบไปแล้ว คืนนี้เฮาจะได้หลับดีฝันดีเนาะ หลับสบาย ก๋านตี้เฮาได้สวดมนต์ สวดมนต์ก่อนนอนนี่เนาะ ฉะนั้นก็บรรดาศรัทธาญาติโยมทั้งหลายเน้อ ช่วงแรกนี้ก็เป๋นก๋านเปิดโอกาสหื้อกับน้องๆ ได้มาทำหน้าตี้ หน้าตี้ต๋อนนี้ก็ถือว่าเป๋นดีเจน้อยแล้วเน้อ ได้มานำสวดมนต์แป๋หื้อป้ออุ๊ยแม่อุ๊ยตังหลายเนาะ ก็ถือว่าเป๋นตั๋วอย่างสำหรับกลุ่มเด็กๆ ตังหลายเนาะ ตี้จะได้ฟัง เอาละ ช่วงแรกนี้จะได้เปิดโอกาสหื้อต้านตังหลายได้โทรมาหาน้องๆ เนาะ โทรมาหาน้องๆ ได้มาโอ้มาจ๋า มาหื้อก๋ำลังจิตก๋ำลังใจ๋กับน้องๆ เนาะ ก๋ำลังจิตก๋ำลังใจ๋กับน้องๆ เกี่ยวว่าน้องๆ ได้ฮับโทรศัพท์ของต้านแล้ว ก็จะได้มีก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋ เพราะฉะนั้นช่วงแรกนี้ก็จะเปิดโอกาสเน้อ เบอร์โทร 0903164720 สำหรับคืนนี้ในเวียงป่าเป้าเฮานี้ก็มีสี่สถานีตวยกั๋นเนาะ ก็มีสี่สถานีตวยกั๋น ก็มีสถานีดอยหมอกเรดิโอ สถานีวิทยุคนฟ้าเดียวกั๋น อันนี้บ่ฮู้ว่าเปิ้น คืนนี้เปิ้นเกาะสัญญาณไปก่อนเนาะ เพราะว่าเปิดไปหาแล้วก็ดักปิ้ง ก็มีสถานี 94.50 แม่ขะจานโมเดิร์นเรดิโอ แล้วก็สถานี 104.50 อันนี้ก็แม่ขะจานเหมือนกั๋นเนาะ นอกจากนั้นก็มีสถานีคลื่นสีขาวอีกเกือบจะ 30 สถานี ก็ต้องขออนุโมทนาเน้อ ช่วงแรกนี้ก็เปิดโอกาสเนาะ ถ้าท่านจะโทรมาก็เบอร์ 090 316 4720 ก็โทรมาได้เด้อ ต๋อนนี้เด้อ น้องๆ ก็รอรับโทรศัพท์อยู่ ก็เปิดโอกาสเนาะ ช่วงแรกเปิดโอกาสหื้อน้องๆ เนาะ น้องๆ ฮับสายก่อนเนาะ ฮับสายหน้าไมค์ก่อน อันนี้ก็ถ้าว่าท่านจะโทรมาต๋อนนี้ก็โทรมาได้เด้อ น้องๆ ก็ก่ำลังฮับโทรศัพท์รอฮับอยู่ ก็ประมาณสัก 10 สาย สัก 10 สายเด้อ ถ้าครบ 10 สายแล้ว เฮาก็จะได้เข้าในช่วงตี้สอง ช่วงตี้สองของรายการธรรมะเพื่อชีวีเนาะ ว่าจะได้มีหรือเปล่าเนาะ มีหรือเปล่า เออ เริ่มจากตี้ไหนดีฮะ เริ่มจากตี้ไหนดี เริ่มจาก อ้าว เริ่มจากเวียงป่าเป้าก่อนเนาะ เริ่มจากเวียงป่าเป้า อ้าว เปิดหัวโอกาสตังแม่ขจารย์ก่อนบ่ ตังแม่ขจารย์ฟังกั๋นอยู่ก่อ ถ้าฟังก็ อ้าว ลองโทรมาเด้อ 090 316 4720 คืนนี้แม่ขจารย์สองสถานีตวยกั๋นเด้อ สองสถานีตวยกั๋นตี้เกาะสัญญาณเสียงสวดมนต์ของน้องๆ เนาะ น้องๆ ไปหื้อกับป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา คนหนุ่มคนสาว ได้ฟังกั๋น ได้สวดกั๋นเนาะ แม่ขจารย์ แม่ขจารย์นี่ก็ ตังสายแม่ขจารย์สายใต้ก่อนเนาะ โทรมาได้เด้อ สายใต้ ว่าจั่งใดมีก่อ ถ้ามีก็โทรมาเด้อ สวัสดีเจ้า น้องจื้อน้องน้ำนะเจ้า เจ้า น้องน้ำเจ้า ป้อสมภพ เจียงผาเน่อ เจ้า โทรมาจากอำเภอตะวะผา จังหวัดน่านเจ้า เจ้า ฟังอยู่ม่วนดีเนาะ เจ้า สายแรกมาไก๋เนาะเจ้า เจ้า ขอบคุณท่านมหาสมชาติด้วย ท่านมหานี่ด้วยเน่อ มหาเสาแก้วเจ้า เจ้า มหาเสาแก้วอะน่ะ ม่วนอันนั้นน่ะ ท่านมหา อ้าว สาธุ สาธุ ครับผม สวัสดีครับ ได้มีโอกาสจะได้ไปแอ่วตังปุ้นอยู่นี่ อ้าว สายแรกจบไปแล้วเนาะ ขอบคุณเจ้า โอ้ อันนี้มาจากอำเภอหยังก่อ ต้าวังผา ต้าวังผา จังหวัดน่าน ต้าวังผา แล้วก็อำเภอปัว เอาสายต่อไป โทรมาใหม่ โทรมาใหม่ โอ้ น้องก่ำลังจะฮับสายตัดไปอยู่เนาะ โทรมาใหม่เด้อ โทรมาใหม่ 090 316 4720 เอาปิดตุ๊ก เอาละ อ๋อ เอา กดออกก่อน กดออกหมดเลย มันค้างนี่ มันค้าง พอกดมันเข้าไง ก็เป๋นเลข ฮัลโหลครับ สวัสดีเจ้า น้องจื้อน้องแก้มนะเจ้า อ๋อ สวัสดีครับ ว่าโทรจากหมู่ 11 เวียงป่าเป้าเด้อ เจ้า ป้อจื้ออะหยังเจ้า หมู่ 11 เวียงป่าเป้า วัด หมู่ 11 เวียงป่าเป้าเจ้า ป้อสมยศ แสงสร้อย เจ้า ป้อสมยศ แสงสร้อย เจ้า เจ้า ก็เป๋นปู่ของเนตรพรรษา แสงสร้อย เฮียนอยู่ของกูนะ อ๋อ เจ้า เสียงชัดเจนดีก่อเจ้า เสียงชัดเจนดีครับ ขอบคุณจะนักนะเจ้า ตี้โทรมาหาน้องเขา ครับ ก็ได้ฟังทุกเสาร์อะเนาะ เจ้า ขอบคุณ ครับ ขอบคุณสำหรับตี้ติดตามพวกหนูนะเจ้า ครับ อนุโมทนาเด้อ อันนี้ก็เวียงป่าเป้านะเนาะ เวียงป่าเป้าโทรมาหาน้องๆ ละ น่านก็มาแล้วเด้อ น่านต้าวังผามาแล้ว เวียงป่าเป้ามาแล้ว เอ้า สายต่อไป ส วัสดีเจ้า น้องจื้อ น้องฟ้าใสนะเจ้า น้องหยังก่อเจ้า ฟ้าใสเจ้า อ๋อ น้องฟ้าใสเจ้า แม่โทรมาจากละปูนแม่เน่อ บ้านโฮ่งละปูนเนี่ย เจ้า แม่จื้อแม่หยัง เจ้า ฟังลูกและหลานตั้งแต่แรกมาแล้วเจ้า เจ้า ขอบคุณเจ้านักเจ้า เจ้า อันเดี๋ยวนี้ก็เก่งมานักแล้วเนาะเจ้าเนาะ คล่องมาละ เจ้า แต่ก่อนแม่เป๋นก๋ำลังใจ๋หื้อลูกและหลานทุกคนเน่อ เจ้า ขอบคุณเจ้า เก่งกว่านี้เถอะเน่อเจ้า แล้วก็ เจ้า กราบไหว้สาพระมหาเจ้า พระมหาสระแก้วเจ้า สาธุ สาธุเน่อ เจ้า อ้าว อันนี้ เจ้า มาแล้ว ตังลำปูนมาละเน่อ ตังลำปูนมาละ เจ้า ขอบคุณเจ้า โอ้ ตังเจียงใหม่ว่าจั่งใดพ่องหา ตังเจียงใหม่นี่ฟังกั๋นอยู่ก่อ ฮะ โทรมาเน่อ ตังเจียงใหม่ ตังลำปูนเปิ้นมาแล้ว ตังเจียงใหม่เนาะ ตังเจียงใหม่ มีหรือยังตังเจียงใหม่เนาะ ก็โทรมาได้เน่อ น้องๆ ก่ำลังรอฮับโทรศัพท์อยู่ 090-316-4720 เฮาข้ามไปตังหล่ายดอยตะวันตกเนาะ เอาชัยปราการ ชัยปราการ ชัยปราการนี่ฮู้สึกว่าดักปิ้งน่ะเนาะ มาละสายต่อไปเน่อ สวัสดีเจ้า น้องจื้อน้องน้ำนะเจ้า สวัสดีเจ้าน้องน้ำ เจ้า นี่แม่ศรีกุล จันทุรา บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเน่อ เจ้า โอ้ ชัดเจนดีก่อเจ้า ฟังชัดเจนดีเจ้า เจ้า ฟังสถานีบุญญวัฒน์ เจ้า เออ วันนี้สถานีดารุณีเจ้า เจ้า ขอบคุณตี้โทรมาเป๋นก๋ำลังใจ๋เจ้า เจ้า สวดกั๋นม่วนดี แม่ฟังอยู่เน่อ เจ้า ขอบคุณ เป๋นก๋ำลังใจ๋หื้อต้านพระมหาตวยเน่อ สาธุ สาธุเน่อ แม่ศรีกุล เจ้า หนาวก่อปุ้น หนาวเจ้า แม่จะเปิดพัดลมอยู่นี่ เจ้า ดูแลสุขภาพตวยเน่อเจ้า เจ้า แม่มันคนขี้ฮ้อนหยังฮู้ เจ้า เจ้า ขอบคุณเจ้า กิ๋นข้าวกับหยังแน่มะแลงนี่ กิ๋นกับผัดกะเพราเจ้า เอา โยม แม่กิ๋นกับ เนี่ยก็น้ำพริกผักจ๋อเจ้า เจ้า เจ้า หวัดดีเจ้า เจ้า ขอบคุณเจ้า เจ้า อ้าว ลำปางมาแล้วเน่อ ตั๋วแทนลำปางมาแล้ว อ้าว ตังเมืองปานแจ้ซ้อนว่าได้หา อ้าว มาแล้ว มาแล้ว สายต่อไป สวัสดีเจ้า น้องจื้อน้องแก้มนะเจ้า แม่คำบ้านสันขวางเจ้า เจ้า แม่คำอู้กับน้องหยังนี่เจ้า น้องแก้มเจ้า เออ น้องแก้มกิ๋นข้าวกับหยัง วันนี้น้องกิ๋นกับข้าวผัดกุ้งเจ้า เออ แม่กิ๋นน้ำพริกฟักนึ่ง แต่เจ้าต้านมหามาวัดโพธิ์ แม่บ่ได้ไป แม่อยู่สวน แม่บ่ได้ไปสักกำ ไปวัดนะ เจ้า เจ้า แม่อยู่สวนเสียเหีย น้องฟ้าน้องน้ำก็ไปเจ้า เออ น้องฟ้าน้องน้ำก็มาจ๊ะ เจ้า ได้ปะกั๋น วันหน้าถ้าเปิ้นเผาบ่อยเนาะ ปะกั๋นเนาะ เจ้า วันหน้าถ้าเปิ้นเผามาเน่อ เจ้า อันอุ้ยได้เข้าบ้านนะ เดี๋ยวแม่อยู่สวนอยู่ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อลูกเน่อ เจ้า ขอบคุณเจ้าตี้โทรมาหื้อเป๋นก๋ำลังใจ๋น้องเขา เจ้า เจ้า ฝากกราบไหว้สาต้านมหาตวยเน่อ สาธุอนุโมทนาเน่อแม่เน่อ วันนี้บ่ได้ปะสักกำเนาะ ต๋อนนี้ก็ตั๋วแทน แม่ใจ๋พะเยามาละเน่อ แม่ใจ๋พะเยามาละ ตังวังเหนือ ตังวังเหนือว่าจั่งใดหา ตังวังเหนือเนาะ โทรมาอู้มาจ๋ากับน้องๆ ได้เนาะ ต๋อนนี้ก็น้องๆ ก่ำลังรอฮับโทรศัพท์อยู่เนาะ เสียงสวดมนต์คืนนี้ น้องๆ ได้นำมาสวดมนต์ก่อนนอนเนาะ สายต่อไปเด้อ สวัสดีเจ้า น้องจื้อน้องฟ้าใสนะเจ้า เจ้า เจ้า นี่แม่หมุน อยู่อำเภอแม่ใจนะเจ้า เจ้า เออ แม่ก่ำลังหาฟังวันนี้นี่ ม่วนดีเจ้า เจ้า บ้านอะหยังเจ้า ฮะ อยู่บ้านดงอินตา แม่ใจ พะเยาเจ้า วันนี้น้องเขาก็ไปวัดโพธิ์เจ้า อ๋อ วัดโพธิ์แม่ใจนะ เจ้า อ๋อ ในสถานีไหนก็แม่น้อง แม่ยังบ่ฮู้ บ่เกยฟังกำเตี้ยนะลูก ของดารุณีเจ้า อ๋อ นี่ อ๋อ สถานีดารุณี เจ้า สถานีน่ะ แล้วก็มีรายก๋านนี้ออกเวลาใดกี่วันน่ะเจ้า ทุกวันเสาร์ ทุกๆ วันเสาร์เจ้า เนาะเขาอะเจ้า เจ้า กู้วันเสาร์ก่อเจ้า แล้วท่านตี้ อันเนี้ยเป๋นใผเจ้า ก็ เจ้า ตุ๊เจ้าก็เป๋นคนแม่ใจบ้านสันขวางเด้อ อ๋อ เจ้า อยู่บ้านสันขวางแม่ อยู่บ้านสันขวาง วันนี้ก็ไปอันทำบุญครบ 100 วัน หลวงป้อเจ้าอาวาสนะกะ เจ้า ก็ตี้แม่ใจก็มีสถานีนึ่งตี้ป่าแฝกเนาะ เปิ้นก็จะฮับสัญญาณนี้ไปแม่ ถ้าอันนี้ก็ทุกวันเสาร์เด้อแม่เด้อ ละอ่อนจะมานำสวดมนต์แป๋ก่อนนอนเนาะ เจ้า ขอบคุณนะเจ้า เจ้า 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 น้องจื้อหยังก่อลูก ฟ้าใสเจ้า เจ้า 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 กำนี้แม่จะฟังเนาะ ชัดดีเจ้า เจ้า ขอบคุณเจ้า เจ้า ขอบใจ๋เจ้า ขอบคุณตี้ติดต๋ามด้วยนะเจ้า เจ้า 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 ก็ขออนุโมทนาเด้อ นี่ก็ญาติโยมตางบ้านดงเนาะ อันนี้ก็อยู่คนหลายหนองเนาะ ตุ๊เจ้าแต๊ๆ ก็บ้านป้อบ้านแม่ก็อยู่ตี้บ้านสันขวางแม่ใจเนาะ สันขวางแม่ใจ เอา สายต่อไปเนาะ สายต่อไป สวัสดีเจ้า น้องจื้อน้องน้ำนะเจ้า น้องน้ำละเจ้า สวัสดีเจ้าแม่ เจ้า แม่จื้อหยังเจ้า แม่สลัดแจ้ซ้อนนะเจ้า แม่ฟังชัดเจนดีนะแม่เน่อ เจ้า แลงนี้แม่กิ๋นข้าวกับหยังเจ้า แม่กิ๋นข้าวกับหยังนะ ป๋ำไข่ปู เจ้า ป๋ำมันปู เจ้า น้องกิ๋นกับหยังอะแม่ กิ๋นกับผัดกะเพราเจ้า เออ ผัดกะเพราลำเนาะ เจ้า เจ้า โจคดีนะแม่เน่อ แม่เอาก๋ำลังใจ๋หื้อน้องนะแม่เน่อ เจ้า ขอหื้อ วันนี้มาพร้อมแล้วลูกแหละ เจ้า ขอหื้อแม่สุขภาพแข็งแรงเน่อเจ้า เจ้า ขอบคุณหลายๆ นะแม่เน่อ เจ้า ขอบคุณเจ้า ไหว้สาท่านมหาสระแก้วเน่อเจ้า สาธุ สาธุเน่อ เจ้า สาธุเจ้า อันนี้ก็แจ้ซ้อนเนาะ เจ้า อันนี้แจ้ซ้อนมาแล้ว ตั๋วแทนจังแจ้ซ้อนตังเมืองปานเนาะ มาละเน่อ เอา เฮาข้ามไปตังแม่สวย เออ ตังแม่สวยมีก่อหาเนาะ นี่เปิดโอกาสหื้อน้องๆ ฮับไปก่อนเนาะ ช่วงแรกเนาะ ถ้าว่า อ้าว สายต่อไปเนาะ สวัสดีเจ้า น้องจื้อน้องแก้มนะเจ้า สวัสดีเจ้า แม่อยู่อำเภองาวเน่อเจ้าลูก ฮัลโหล ชัดเจนดีก่อเจ้า ชัดเจนดีอยู่ คลื่นดารุณีลูก เจ้า น้องจื้อน้องแก้มนะเจ้า แม่ก้อม ใจคำ อำเภองาว บ้านแหง อำเภองาวเจ้า เก่งมากๆ เลย สวดธรรมยังเล็กยังน้อยขึ้นมากั๋น แม่ก็เป๋นสายบุญเหมือนกั๋นลูก เจ้า แม่ แมลงนี่ แมลงนี่ นะ แมลงนี่แม่กิ๋นข้าวกับหยังเจ้า อ๋อ แม่กิ๋นข้าวกับ อันนี้ก็ต้มกุ้ง ต้มยำกุ้งลูก ลูกเนาะ ข้าวผัดกุ้งเจ้า ได้เข้าใจ๋ตรงกั๋นละโดนเนาะ เจ้า แม่ตั้งใจ๋ ตั้งใจ๋เฮียนเน่อ อยู่จั้นหยังล่ะลูก ป.4 เจ้า โอ้ เก่งมากๆ เลยลูก น้องแก้มอี่แหละฮะ เจ้า เออ บุญรักษาพระคุ้มครองนะลูกเน่อ เจ้า ขอบคุณตี้โทรมาหื้อเป๋นก๋ำลังใจ๋น้องเขานะเจ้า เจ้า นี่ลูก บุญรักษาพระคุ้มครอง เจ้า อี้นะลูกนะ เจ้า ขอติดต๋ามทุกวันเสาร์ตวยนะเจ้า จ้า เจ้า อ้าว สาธุ อนุโมทนา โอ้ อันนี้ตั๋วแทนตังอำเภองาวเนาะ อำเภองาว จังหวัดลำปางเนาะ โทรมาแล้ว ตังแม่สวย ตังดงบะดะ ตังเมืองพานเนาะ โอ้ บ่ฮู้ว่าเปิ้นฟังกั๋นอยู่หา แต่ก่อนนี่ตังดงบะดะนี่เปิ้นโทรมาหมั่นเน่อ โทรมาหมั่น ตังห้วยซานเนาะ ห้วยซานยาว โอ้ ห้วยซานยาว วันนั้นก็ไปงานศพหลานเนาะ ก็มีป้ออุ๊ยแม่อุ๊ยตี้เปิ้นติดต๋ามฟังรายก๋านทุกวันเสาร์นี่ก็ โอ้ หลายเหมือนกั๋นเน่อ ก็ต้องขอขอบคุณและอนุโมทนาเนาะ กับศรัทธาญาติโยมตี้บ้านห้วยซานยาวเนาะ ตี้เปิ้นติดต๋ามเนาะ แต่ก่อนนี่ก็ตังดงบะดะนี่ก็หลายอยู่เน่อ หลายอยู่ ตังอำเภอพานเนาะ อำเภอพาน ขอแหมสี่สายเนาะ ขอแหมสี่สาย ขอแหมสี่สาย ว่าเดี๋ยวเฮาก็จะมาเข้ารายก๋านในช่วงตี้สองเนาะ ช่วงตี้สอง เอาอีกสี่สายเนาะ อีกสี่สาย 0903164720 นะ 0903164720 นะ นี่ก็เบอร์ตี้ท่านสามารถตี้จะโทรเข้ามาได้เนาะ โทรเข้ามาได้ อีกสี่สายว่าจั่งใด อีกสี่สาย เดี๋ยวเฮาจะมาเข้าในช่วงตี้สองของรายก๋านธรรมะเนาะ ช่วงตี้สอง ต๋อนนี้ก็เปิดโอกาส เปิดโอกาสหื้อต้านโทรเข้ามาก่อนเนาะ กำเดียวเฮาก็จะได้จักยาวแหมในรายก๋านธรรมะเพื่อชีวีเนาะ ต๋อนนี้เน่อ ถ้าต้านจะโทรมาอีกสี่สายเนาะ อีกสี่สาย อีกสี่สายก็เห็นว่า โอ้ ศรัทธาญาติโยมติดต๋าม แต่ว่าบางคนก็โทรมาก็บ่ติดแหมละ จัดหลายสายเนาะตี้โทรมา โทรมาสัญญาณมันจนกั๋น ก็เลยฝากข้อความ ฝากข้อความนี่เนาะ อันนี้ก็เปิ้นโทรมา มากั๋นหลายเนาะ ตังสวย มีก่อ มีก่อ ตังแม่จันแม่สาย นะ แม่จันแม่สาย เอาสายต่อไปเน่อ สวัสดีเจ้า น้องจื้อฟ้าใสนะเจ้า เจ้า สวัสดีเจ้า แม่ฟองจันทร์เจ้า บ้านดอยน้อย ดอยหล่อ เจ้า จังหวัดเชียงใหม่นะเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า ฟังได้ยินชัดก่อเจ้า ชัดเจนเจ้า แม่ฟังคลื่น 98 วัดห้วยตองสัก จอมตองเจ้า เจ้า แม่ อี่แม่กิ๋นข้าวกับอะหยังเจ้า อ๋อ กิ๋นข้าวกับแก๋งผักขี้ขวางเจ้า โอ้ ใส่ปลาทูเข่งเจ้า เจ้า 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 ขอบคุณ แม่อยู่ เจ้า แม่อยู่อำเภอดอยหล่อนะเจ้า จังหวัดเชียงใหม่เจ้า เจ้า ขอบคุณเจ้า เป๋นก๋ำลังใจ๋หื้อน้อง ขอหื้อน้องเฮียนเก่งๆ แล้วก็น้องเป๋นเด็กดีของสังคมตวยนะเจ้า เจ้า ขอบคุณเจ้า เจ้า เจ้า ขอบคุณเจ้า เจ้า ขอกราบไหว้สาพระอาจ๋ารย์เปิ้นตวยนะเจ้า เจริญปอน เจริญปอน เจ้า ชัดเจนดีเจ้า เจ้า ขอบคุณเจ้า สวัสดีเจ้า เจ้า เจ้า เอาละ ขออีกหนึ่งสายสุดท้ายเนาะ หนึ่งสายสุดท้าย เดี๋ยวเฮาจะมาเข้าในช่วงตี้สองเนาะ อีกหนึ่งสาย แม่อยู่อำเภอดอยหล่อนะเจ้า จังหวัดเชียงใหม่เจ้า ขออีกหนึ่งสาย สวัสดีเจ้า น้องจื้อน้องน้ำนะเจ้า เจ้า สวัสดีเจ้าลูก แม่สุเกี้ยว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้สวดตวยลูกอยู่เน่อ เจ้า สวดก็มันบ่เวยโตย แม่จะสวด ท่องโดยทุกวันเสาร์ ทุกวันเสาร์เด้อ เจ้า เจ้า สวดได้ดีมากๆ ไปเลยลูกเอ้ย เจ้า เจ้า ชัดเจนดีกว่าเจ้า เดี๋ยวนี้แม่อู้กับน้องหยัง น้องน้ำเจ้า อ๋อ ประเดี๋ยวนี้มาตึงสี่คนเลยกาเจ้า สามคนเจ้า โอ้ มาสามคนกาเจ้า เจ้า เจ้า โอ้ย ขอหื้อท่องไปติ๊กๆ เด้อ สวดไปติ๊กๆ เด้อลูกเด้อ เจ้า ขอบคุณเจ้า เจ้า สวดได้ดีมากๆ ไปเลยเจ้า ขอกราบไหว้สาท่านพระมหาตวยเด้อเจ้าเด้อ อ้าว เจริญปอน เจ้า กราบไหว้สา สาธุ สาธุเด้อ สาธุ เจ้า เจ้า ขอบคุณเจ้า เอาละ คืนนี้หื้อน้องๆ ได้ฮับโทรศัพท์ทั้งหมด 15 สายตวยกั๋นเนาะ 15 สาย ตี้ยังบ่ได้ฮับ คือสัญญาณตวยกั๋นก็ยังมีอยู่ ต๋อนนี้ก็ถ้าว่าท่านจะฮับก็หลังไมค์เด้อ หลังไมค์เนาะ ต๋อนนี้เฮาขอหยุดไปก่อน หื้อน้องๆ ฮับได้ตลอด ถ้าท่านจะโทรมาเด้อ ธรรมส่องสว่างสู่ทางสุขสี ค้ำจุนโลกนี้นิรันดร์ ธัมโม จะ วินาโส ธัมโม ภเว รักขติ ธัมมาจาริ ทุกข์สุขอยู่ที่ใจมิใช่หรือ ถ้าใจถือก็เป็นทุกข์ไม่สุขใส ถ้าไม่ถือก็เป็นสุขมิทุกข์ใจ คุณอยากได้ความทุกข์หรือสุขเอ่ย เอาละ ในช่วงที่สองของรายการธรรมะเพื่อชีวี คือการดำเนินชีวิตตี้มีธรรมะเป็นเครื่องยึดเหนี่ยวจิตใจ๋ คืนนี้ก็จะได้มาทบทวนในหัวข้อนิทานเรื่องเมืองกายนคร ซึ่งเมืองกายนครนั้นจะมีพื้นที่อยู่กว้างศอกยาววาหนาคืบ กำว่าเมืองกายนครนั้นก็คือทุกๆ คนนั้นเนาะ ทุกๆ คน บ่ว่าเป๋นคนหนุ่มคนสาว ละเด็กละอ่อน คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย ต่างคนก็ต่างมีคนละหนึ่งเมืองด้วยกั๋น นะ เมืองด้วยกั๋น ซึ่งเมืองนี้เปิ้นฮ้องว่าเมืองกายนครเนาะ เมืองกายนคร เมืองกายนครนี้จะมีก๋ำแปงอยู่สี่จั๊นเนาะ ก๋ำแปงอยู่สี่จั๊นนั้นก็หมายความว่า แต่ละท่านแต่ละคนนั้น แต่ละท่านแต่ละคนนั้นจะมีก๋ำแปงอยู่สี่จั๊นด้วยกั๋น เฮาก็สังเกตดูเด้อ ก๋ำแปงสี่จั๊นนี่เฮาจะสังเกต อ้าว ผ่อแขนตั๋วเก่านี่เด้อ หนึ่ง หนัง หนาหนัง สอง ใต้หนังลงไปจะเป๋นเนื้อ หนาเนื้อ ใต้หนังเนื้อไปจะเป๋นเอ็น ใต้เอ็นลงไปจะเป๋นกระดูก อันนี้เปิ้นฮ้องว่าก๋ำแปง แต่ละคนนั้นจะมีก๋ำแปงอยู่สี่จั๊นเหมือนเดียวกั๋นหมดเด้อ นะ เหมือนเดียวกั๋นหมดทุกๆ เมืองทุกๆ คน แล้วในเมืองกายนครจะมีป้อมอยู่สี่ป้อม เปิ้นฮ้องว่าปราการ นะ มีปราการอะหยัง ก็มีผม มีขน มีเล็บ และมีฟัน อันนี้เปิ้นฮ้องว่าป้อมปราการ ปราการ จะมีสี่ป้อมด้วยกั๋น นะ มีผม มีขน มีเล็บ มีฟัน แล้วในต๋นตั๋วของเฮานี่จะมีประตู๋อยู่เก้าประตู๋ด้วยกั๋น เก้าประตู๋เนี่ยเป๋นตี้เข้าเป๋นตี้ออกอะหยัง ก็มีหนึ่ง ปาก นะ ปากเปิ้นฮ้องว่ามุขทวาร คือประตู๋ตี้หนึ่ง ปากนั้นมีหน้าตี้ฮับเอาอาหาร นะ อาหารเข้า บำรุงเรื่องภายในก๋ายนคร ก็คือเรื่องก๋ายกว้างศอกยาววาหนาคืบนี่แหละ ปากมีหน้าตี้กิ๋น เนี่ย นำอาหารเข้า เนาะ นอกจากนำอาหารเข้าแล้ว ก็ยังมีหน้าตี้ในก๋านอู้ นะ ก๋านอู้ แต่ว่าก๋านอู้นั้นถ้าบ่มีลิ้น ก็อู้บ่ชัด เนาะ เปิ้นฮ้องว่าคนใบ้นะ ถ้าบ่มีลิ้นนี่นะ ก็บ่มีเสียงละ เนี่ย แล้วประตู๋ตี้สอง ประตู๋ตี้สองนั้นมีหน้าตี้นำอาหารเสียออก เปิ้นฮ้องว่าทวารหนัก ทวารหนัก มีหน้าตี้นำเอาอาหารเสียออก แล้วประตู๋ตี้สามก็คือทวารเบา ทวารเบานี่มีหน้าตี้ขับถ่ายของเสียออก นะ ของเสียออก ทวารหนัก ทวารเบา เนาะ แล้วประตู๋ตี้สี่ ประตู๋ตี้สี่กับประตู๋ตี้ห้านี่ก็คือจมูก จมูกข้างซ้ายและข้างขวา จะมีอยู่สองฮูเนาะ มีอยู่สองฮู แล้วมีหน้าตี้นะ มีหน้าตี้สูดลมเข้าแล้วก็เอาลมออกนะ สูดลมเข้าและเอาลมออก แล้วก็ยังมีหน้าตี้ฮับกลิ่นตี้ดีและบ่ดีตวย นั่นก็คือฮูดังของเฮานี่แหละเนาะ มีหน้าตี้สูดเอาลมหายใจ๋เข้าหายใจ๋ออก แล้วก็มีหน้าตี้ฮับกลิ่น กลิ่นดีหรือบ่ดีอยู่ตี้จมูก ฮู้ตี้จมูก ถ้ากั๊ดดัง จมูกตัน ก็ฮับกลิ่นบ่ได้ละ ปายปอหายใจ๋เข้าออกบ่ได้ เพราะฉะนั้นจมูกก็ต้องดี ประตู๋ตี้หกกับประตู๋ตี้เจ็ด ประตู๋ตี้หกนี่ ประตู๋ตี้เจ็ดก็คือหู หูข้างซ้ายและหูข้างขวา เนาะ หูข้างซ้ายและหูข้างขวา หูทั้งสองนี่มีหน้าตี้คอยฮับฟัง คอยฮับฟังข่าวสาร เสียงต่างๆ จากภายนอก นะ เสียงต่างๆ จากภายนอก เนาะ มันมีทั้งเสียงคน เสียงสัตว์ เสียงธรรมชาติ นะ หูนี่ถ้าได้ยินแล้วก็จะส่งไปยัง เปิ้นฮ้องว่าส่วนก๋าง แล้วส่วนก๋างนี่ก็จะแยกแยะแล้วว่า โอ้ นี่เสียงอะหยัง เนี่ย หูนี่ก็มีหน้าตี้ฟัง แล้วประตู๋ตี้แปดกับประตู๋ตี้เก้าก็คือต๋า ต๋าข้างซ้ายและต๋าข้างขวา ต๋านั้นมีหน้าตี้คอยสอดส่องดูแลเหตุก๋ารณ์ต่างๆ ทั้งหมดในภายนอก ต๋า เนาะ ต๋า อันนี้เปิ้นฮ้องว่าประตู๋พระนครมีเหมือนกั๋นหมดเน่อต้านตังหลาย แต่ถ้าว่าบางคน นะ บางคนอาจจะเสียประตู๋อย่างใดอย่างนึ่ง นะ อย่างใดอย่างนึ่ง เช่นว่าทวารเบา นี่เนาะ ทวารเบา ทวารเบามีหน้าตี้ขับของเสียออกนี่นะ แต่บางคนทวารเบามันตั๋น ฮะ มันตั๋น มันบ่ทำงาน เปิ้นอาจจะเจาะออกตางขี้ข้าง นะ เจาะออกตางขี้ข้างก็ได้ นี่นะ อันนี้ก็บางอย่างก็อาจจะบ่สมบูรณ์ คือบางคนนี่อาจจะบ่สมบูรณ์ อย่างเช่นบางคนก็ใบหูบ่มี ปายปอหูตั๋น นะ หูตั๋น คือฟังเสียงบ่ได้ยิน หรือบางคนเปิ้นฮ้องว่าหูลึง แน่ อันนี้ก็หมายความว่าประตู๋นั้นมันตั๋น ประตู๋นั้นมันบ่ทำงาน ก็เป๋นไปได้ ก็ยังมีเนาะ อันนี้ก็คือประตู๋พระนครก็คือเปิ้นฮ้องว่าอวัยวะต่างๆ เป๋นตี้เข้าเป๋นตี้ออกในเมืองประตู๋ ในเมืองนครนี่แหละ ก๋ายของเฮานี่แหละ กว้างศอกยาววาหนาคืบ นอกจากนั้นแล้วก็มีปราสาทอยู่ห้าหลัง ปราสาทเปิ้นฮ้องว่าจักขุปราสาท จักขุปราสาทนี่มีหน้าตี้ เปิ้นฮ้องว่าอะหยังหา มีหน้าตี้สัมผัสกับสิ่งภายนอก มันจะมาเป๋นกู้กั๋นเนาะ ต๋า จักขุปราสาทจะกู้กับรูป นะ จะกู้กับรูป จะกู้กับรูป หูจะกู้กับเสียง นะ หูจะกู้กับเสียง จมูก จะกู้กับกลิ่น ลิ้นจะกู้กับรสนะ ลิ้นจะกู้กับรส แล้วก็ก๋ายจะกู้กับผัสสะ อันนี้เปิ้นฮ้องว่าทวารนะ จักษุประสาท โสตประสาท ฆานะประสาท ชิวหาประสาท กายประสาท อันนี้คือก๋านสัมผัส ทางต๋า ทางหู ทางต๋า ทางหู ทางลิ้น ทางจมูก เนาะ ทางลิ้น ทางจมูก แล้วก็ทางก๋าย อันนี้เปิ้นฮ้องว่ามีประสาท คือประสาทคือสัมผัสต่างๆ แล้วทีนี้ในร่างก๋ายของเฮากว้างศอกยาววาหนาคืบ จะมีผู้ครองก๋ายนคร เปิ้นฮ้องว่ามีใจ๋ จิตหรือว่าใจ๋นี่แหละเป๋นผู้ครอง เป๋นใหญ่ในเมืองก๋ายนครนี่แหละเนาะ เป๋นใหญ่ในเมืองก๋ายนคร ใจ๋ ใจ๋นี่จะมีหน้าตี้ในก๋านดูแลควบคุมส่วนต่างๆ ภายในเมืองก๋ายนครนี่แหละ คือเป๋นใหญ่ เป๋นใหญ่ แต่ว่าใจ๋ ใจ๋นี่นะ มันจะมีกู้ เปิ้นฮ้องว่าจะมีมเหสีนะ จิตตราชหรือว่าใจ๋เนี่ย พญาจิตตราชเนี่ยจะมีมเหสีอยู่สองพระองค์ พระองค์นึ่งจื้อนางอวิชชา จะเป๋นพระมเหสีฝ่ายขวา อีกองค์นึ่งทรงพระนามว่าพระนางตัณหา เป๋นพระมเหสีฝ่ายซ้าย นะ ฝ่ายซ้าย ระหว่างมเหสีตัณหากับอวิชชานี่ พญาจิตตราชนี่จะลุ่มหลงในพระนางตัณหามาก ทรงหื้อเป๋นผู้สำเร็จราชกิจ และก็เป๋นตี้ไว้วางพระหฤทัยเป๋นตี้สุด นั้นหมายความว่าตัณหา ตัณหา ถ้าใผได้ติดต๋ามได้ฟัง ได้ฟัง เมื่อวันถ้าจ๋ำบ่ผิดนี่ น่าจะเป๋นวันพุธเนาะ ตี้พระนักจัดรายก๋านสายจังหวัดลำปาง เปิ้นได้นำเสนอเกี่ยวกับเรื่องตัณหา อาศัยตัณหาเพื่อหื้อป๊นจากตัณหา อันนี้ก็เหมือนกั๋น จิตหรือว่าใจ๋นี่ ตึงวันนี่บ่ว่าใผตังนั้น จะมีตัณหา คือความทะยานอยากได้ ตัณหาคือความทะยานอยาก อยากในหยัง อยากในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะสัมผัสต่างๆ เนี่ย ตัณหาคือความอยาก มันจะมีกามตัณหา ความอยากในกาม ภวตัณหา ความอยากในภพ วิภวตัณหา คือความบ่อยากนะ บ่อยากจะเป๋นนั่นเป๋นนี่ละ นี่นะ เพราะฉะนั้นเนี่ย ตัณหานี่จะพยายามหาอะหยังทุกสิ่งทุกอย่างเพื่อจะหื้อพญาจิตตราชเนี่ยเป๋นตี้พอใจ๋ นั้นหมายความว่าใจ๋ของเฮานี่ ถ้าได้กิ๋น ได้ดื่ม ได้บริโภค ได้แอ่ว ได้สัมผัส ได้อะหยังต่างๆ เนี่ย ใจ๋นี่มันชอบ มันชอบ ใฝ่ฝันไปในสิ่งต่างๆ ต๋ามตี้พระนางตัณหาเนี่ยจะเซาะหามาหื้อ เพราะฉะนั้นพระนางตัณหานี่จึงถือว่าเป๋นตี้ลุ่มหลงของพญาจิตตราชมาก พญาจิตตราชก็ทรงไว้วางใจ๋ ทรงไว้วางใจ๋ นั้นหมายความว่าอาศัยพระนางตัณหานี่แหละ อาศัยพระนางตัณหา เพื่อหยัง เพื่อจะหื้อข้ามป๊นจากวัฏสงสารนี่แหละ เพราะฉะนั้นวันนั้นถ้าใผฟังต้านพระครูสิริ เปิ้นอู้เรื่องตัณหา อาศัยตัณหาเพื่อหื้อป๊นจากตัณหา อันนี้ก็เหมือนกั๋น ช่วงแรกนี่พญาจิตตราชนี่จะทรงลุ่มหลงมัวเมากับพระนางตัณหามากเนาะ เพราะฉะนั้นมเหสีทั้งสองนี่จะกราบทูลเรื่องอะหยัง พระเจ้าจิตตราชก็จะต้องหันชอบหันตวยกับพระนางทั้งสองทุกประก๋าน คือพนังตัณหากับพนังอวิชชา อวิชชานี่ก็คือความบ่ฮู้ เพราะบ่ฮู้นั่นแหละก็จึงชอบในสิ่งต่างๆ อันนี้ก็มีเหมือนกั๋นหมด แล้วในเมืองกายนครนั้นจะมีมหาอำมาตย์ผู้ใหญ่สี่ มหาอำมาตย์ผู้ใหญ่สี่ ทั้งสี่นี้ก็มีหลวงโลโภ หลวงโทโส หลวงโกโธ แล้วก็หลวงโมโห ก็คือความโลภ ความโกรธ ความหลง ความมัวเมา อันนี้ถือว่าเป๋นอำมาตย์ผู้ใหญ่ ผู้ใหญ่ในเมืองกายนครนี่นะ เพราะจะใด ในก๋ายกว้างศอกยาววาหนาคืบของเฮาทุกคน บ่ว่าเจ้าท่านสูเองมึงเนาะ ศรัทธาญาติโยมทุกคนเนี่ย มีทั้งความโลภ มีทั้งความโกรธ มีทั้งความหลง มีทั้งโทสะ มีโกรธ มีโทสะ มีหลงเหมือนกั๋นหมดอะ แต่ว่าจะหลงมากหลงน้อย โขดมากโขดน้อย โกรธมากโกรธน้อย ฮู้นักฮู้น้อยเต้าอั้นละ นะ มีเหมือนกั๋นหมด เนาะ บ่ว่าใผตังนั้น เนาะ และเปิ้นว่าโดยเฉพาะคือหลวงโลโภ หลวงโลโภกับหลวงโมโหนี่ จะทำหน้าตี้รวบรวมทรัพย์เข้าพระคลัง ก็คือความโลภนั่นแหละ ความโลภแล้วก็ความบ่ฮู้นี่แหละ จึงนำสิ่งต่างๆ เข้ามาในเมืองกายนคร นะ บางคน พอจะนิสัยของคนโลภมันเป๋นอย่างใด มันเอาทุกสิ่งทุกอย่าง ทุกสิ่งทุกอย่าง สังเกตได้ง่ายๆ ถ้ามีงานปอยหลวงตี้ไหน มีก๋านตั้งโรงทาน นะ ตั้งโรงทานนะ คนตี้ขี้โลภ เนาะ คนตี้ขี้โลภนี่นะ มันจะไปเอาหมดทุกอย่าง โรงทานมีอยู่กี่โรง มีอะหยังพ่อง แทนตี้มันจะไปเอาเฉพาะสิ่งตี้มันกิ๋นได้ อิ่มแล้วก็ปอ แต่บ่ใจ้จาอั้น ทั้งนี้ทั้งนั้นตี้มันทำเพราะหยัง ก็คือเพราะมันบ่ฮู้ บ่กึ๊ดว่าตี้เปิ้นมาตั้งโรงทานนะเนี่ย เปิ้นบ่ใจ้ว่าจะมาเลี้ยงเฮาคนเดียว เปิ้นเลี้ยงคนในงาน เนาะ โอ้ บางคนนี่เอาหมดกู้โรงทาน เอาหมด เปิ้นมี 10 โรงทาน มันก็เอา 10 อย่าง กิ๋นบ่เสี้ยง นะ กิ๋นบ่เสี้ยง บางทีกิ๋นเนี่ยอย่างสองอย่าง เหลือนั่นไปไหน เหลือนั่นไปไหน ก็แล้วแต่ อันนี้แหละ โลโภกับโมโหนี่จะทำทุกสิ่งทุกอย่าง เอาเข้าในพระคลัง ก็คือเข้าตั๋วเฮานี่แหละ กิ๋นทุกอย่าง ส่วนหลวงโทโสกับหลวงโกโธ ขี้โขดกับเจ้าโทสะ คนตี้ขี้โขดกับเจ้าโทสะนี่มักจะเป๋นคนตี้ตี๋ลันฟันแทงบุกรุก บ่ท้อถอย มีงานตี้ไหนสร้างแต่ปัญหา เรื่องตี๋เรื่องตอย สู้ นะ บ่ถอย อันนี้เปิ้นเปรียบเสมือนกับอำมาตย์ผู้ใหญ่ นะ อำมาตย์ผู้ใหญ่ในเมืองกายนครนี่แหละ เพราะฉะนั้นในตั๋วเฮาทุกคนนั่นน่ะ มันมีเหมือนกั๋นหมดตี้อยู่ในตั๋วเฮานี่นะ เปิ้นว่าเป๋นกิเลสอย่างนึ่ง ตี้นอนเนื่องอยู่ในสันดาน คือนอนอยู่ใต้ เหมือนกับน้ำตี้อยู่ในตุ่ม ตะกอนตี้อยู่ในตุ่มนั่นแหละ ในหม้อน้ำนั่นแหละ มันไปค่อนอยู่ตังลุ่มหมด ถ้าตราบใดตี้เฮาบ่เอามือไปกลมันนี่นะ มันก็จะนิ่งอยู่ แต่เมื่อใดถ้าเฮาเอามือไปกล ตะกอนนั้นมันก็จะพุ่งขึ้น มันจะลอยขึ้นเต็มหม้ออุ่ง ทำหื้อน้ำนั้นเสีย อันนี้ก็เหมือนกั๋น กิเลสทั้งสี่เนี่ย มันก็เหมือนกับตะกอนตี้นอนเนื่องอยู่ในก้นตุ่ม เนาะ ถ้าเมื่อใดมันมีอะหยังมาทำหื้อมันพุ่งขึ้นมา มันก็จะพดออกมา ความโลภ ความโกรธ ความหลง อย่างนี้เนาะ อันนี้เปิ้นเหมือนกับอำมาตย์ผู้ใหญ่ในตั๋วตนเฮานี่แหละ แล้วในเมืองก๋ายนครนั้นจะมีขุนคลัง ขุนคลังชื่อว่าขุนมัจฉริยะ นั่นก็คือความตระหนี่ถี่เหนียว มันมีเหมือนกั๋นคน ขี้จิ๊นั่นแหละ ฮ้องว่าขี้จิ๊นั่นแหละ เปิ้นฮ้องว่ามัจฉริยะ คือขี้จิ๊ตระหนี่นั่นแหละ ก็มันมีน้อยส่วนมาก กิเลสตั๋วนี้มันก็จะมีเหมือนกั๋นทุกคนละ อู้เถิงเรื่องขี้จิ๊นี่นะ เพียงแต่ว่าจะจิ๊มากจิ๊น้อยเต้าอั้นน่ะ ถ้าตราบใดตี้เฮายังวนเวียนอยู่ในวัฏสงสารนี่อยู่ ไอ้ตั๋วนี้มันตึงมี เพราะฉะนั้นความตระหนี่ถี่เหนียวนี่แหละเปิ้นเปรียบเสมือนกับขุนคลัง คือมันมีแต่จะเอา จะเอา จะเอา แต่ถ้าจะออกจะจ่ายนี่ นักแก่พ่องเด้อ นักแก่พ่องเด้อ ขุนคลังนี่นะ หมายความว่า โอ้ย ง่ายๆ ก็คือใจ๋ของเฮานี่แหละ มันมีทั้งตระหนี่ถี่เหนียวนั่นแหละ เนาะ มันมีทั้งตระหนี่ถี่เหนียวน่ะ ขี้จิ๊นั่นแหละ ขี้จิ๊ที่ถี่ มันตึงมีเหมือนกั๋นหมดอะ เพียงแต่ว่าจะมากหรือน้อยเท่านั้น เนาะ อันนี้ความขี้จิ๊มันก็อยู่ในตั๋วเฮานี่แหละ นะ ความขี้จิ๊ถี่หนีนี่นะ มันก็อยู่ในตั๋วเฮาละ แล้วในพระนครนี่ จะมีขุนทหารประสานพระนคร ขุนทหารนี่ก็คือดินน้ำไฟลม ตี้เรียกว่าปฐวี อาโป เตโช วาโย นั้นหมายความว่าร่างก๋ายกว้างศอกยาววาหนาคืบนี่ประกอบด้วยธาตุทั้งสี่นี่แหละ คือธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ประกอบกั๋นเป๋นตั๋วต๋นขึ้นมา เป๋นตั๋วเป๋นต๋นกว้างศอกยาววาหนาคืบนี่นะ อันนี้เปิ้นก็เปรียบเสมือนกับขุนทหารตี้ประสานพระนคร ขุนทหารตี้ประสานพระนคร นั่นก็คือบ่หื้อพระนครนี่แตกสลายไปนั่นแหละ ก็เหมือนกับเฮาเอาขี้ดินมาปั้นเป๋นคนนั่นแหละ แต่ขี้ดินตี้มาปั้นเป๋นคนได้เนี่ย ต้องมีทั้งดินทั้งน้ำ คือธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ทุกอย่าง บ่ว่าจะเป๋นสิ่งของอะหยังต่างๆ รถคันนึ่งนะ รถคันนึ่งนี่ก็ถ้าเฮาแยกแยะแล้วนะ ต้องประกอบด้วยธาตุสี่นี่แหละมันถึงจะวิ่งได้ คนเฮาก็เหมือนกั๋น ก็ต้องประกอบด้วยธาตุสี่ประสานกั๋นนี่แหละ มันถึงเป๋นคนได้ รถนี่ประกอบด้วยธาตุ อันใดตี้แข็งเปิ้นว่าเหล็ก เป๋นเหล็ก เป๋นน้ำ เป๋นเหล็ก เป๋นน้ำ เป๋นไฟ เป๋นลม แน่ มันถึงจะวิ่งได้น่ะ รถเนี่ย เสาตี้เฮาหล่อเป๋นต้น เสาวิหารก็ดี เสากุฏิก็ดี เสาบ้านก็ดี เสาตึกก็ดี ตี้มันสามารถประสานกั๋นนะ ประสานกั๋นก่อเป๋นเสาเป๋นต้นขึ้นมาได้ ก็ต้องประกอบด้วยธาตุสี่นี่แหละ มีน้ำ มีลม มีไฟ เนาะ มีดิน มีน้ำ มีไฟ มีลมประกอบกั๋นนะ นี่เปิ้นฮ้องว่าประสานกั๋น มันทำหื้อเป๋นตั๋วเป๋นต๋น เป๋นเสาเป๋นไม้ แม้แต่ต้นไม้ต้นตอกก็ต้องมีธาตุสี่นี่เหมือนกั๋น อันนี้เป๋นตั๋วประสาน แล้วพระเจ้าจิตรราชเนาะ แล้วก็นอกจากนั้นแล้วก็ยังมีเสนา เสนาประจ๋ำพระนครนะ เสนาประจ๋ำพระนคร จะเข้าเฝ้าพญาจิตรราชทุกวัน วันละสามเหล่า วันละสามเหล่าด้วยกั๋น เหล่าตี้นึ่งเรียกว่าอัญญสมานา อัญญสมานานี่จะมีทั้งหมด 13 นายนะ 13 นาย ก็มีนายผัสสะ นายเวทนา นายสัญญา นายเจตนา นายเอกัคคตานะ นายชีวิตินทรีย์ แน่ นายชีวิตินทรีย์ นายมนสิการ นายวิตก นายวิจาร นายอธิโมกข์ นายวิริยะ นายปีติ นายฉันทะ อันนี้เป๋นตั๋วธรรมะหมดเด้อ เป๋นตั๋วธรรมะหมด อันนี้เปิ้นฮ้องว่าเหล่าเสนาอัญญสมานา ก็มีหน้าตี้ต่างๆ มีหน้าตี้ต่างๆ อย่างนายผัสสะก็มีหน้าตี้หาเครื่องสัมผัสอะหยังต่างๆ อย่างเช่นรูป นี่เนาะ รูป นายผัสสะนี่จะหารูป นะ หารูปเพื่อมาหื้ออะหยัง ต๋า เนี่ย ต๋าเป๋นต้น อันนี้เปิ้นฮ้องว่าเหล่าเสนาอัญญสมานา ทีนี้เหล่าตี้สอง เหล่าตี้สองนี่เรียกว่าโสภณเจตสิก หรือตี้เรียกว่าอนุสาสกะ นะ อนุสาสกะ หรือจะมีทั้งหมด 24 นาย มีนายฉันทะ นายสติ นายหิริ นายโอตตัปปะ นายอโลภะ นายอโทสะ อันนี้ถ้าจะว่าไปแล้วคือฝ่ายดี เหล่าเสนาฝ่ายดีคือเหล่ากุศล เหล่าความดีต่างๆ เนาะ ความดีต่างๆ ทุกคนนี่จะมีหน้าตี้ อย่างเช่นว่านายศรัทธา นายศรัทธานี่จะทำหน้าตี้คอยชี้แจงหื้อเกิดความเจื้อ ความเจื้อถือเถิงหลักต่างๆ อย่างเช่นว่า ทำดีได้ดี ทำชั่วได้ชั่ว เจื้อเหตุเจื้อผล อันนี้ก็คือตั๋วศรัทธา คือตั๋วความดี เพราะฉะนั้นในเมืองกายนครเนี่ย เสนาตี้มาเฝ้าพญาจิตรราชนี่แหละ หมายความว่าความดีต่างๆ ตี้อยู่ในตั๋วเฮาเนี่ย นะ ในตั๋วเฮาเนี่ย ก็อยู่ตี้นี่ละ แล้วอีกฝ่ายนึ่ง อีกฝ่ายนึ่ง อันนี้กลุ่มตี้สาม กลุ่มตี้สามนี่เรียกว่าอกุศลเจตสิก อันนี้เรียกว่าอกุศลเจตสิก อันนั้นหมายความว่าความชั่วต่างๆ นะ ความชั่วต่างๆ ก็อยู่ในใจ๋เฮานี่แหละ นะ ความชั่วต่างๆ เนี่ยก็อยู่ในใจ๋เฮานี่ ความชั่วต่างๆ อย่างเช่น โมหะ หรือว่านายโมหะ คอยชักพาหื้อเกิดความลุ่มหลงมัวเมา แน่ นายโมหะ นายอหิริกะ คอยชักนำหื้อทำชั่วโดยปราศจากความละอาย เพราะฉะนั้นช่วงไหน ช่วงไหนนะ ตี้เฮาคิดดี ทำดี พูดดี ในช่วงนั้นแหละ คือความ เปิ้นฮ้องว่าอกุศล อกุศลคือความดีน่ะ มาเข้าเฝ้าพญาจิตรราช ทำหื้อพญาจิตรราชนั้น หันตวยกับความดีต่างๆ หันกับความดีต่างๆ นี่คือหมายความว่า ธรรมต่างๆ ทั้งฝ่ายดีและฝ่ายชั่ว ก็อยู่ในตั๋วเฮานี่ละ เนาะ อยู่ในตั๋วเฮานี่ละ ความดีกับความชั่วเนาะ ถ้าในช่วงไหน ช่วงไหน เฮาคิดไม่ดี ทำไม่ดี พูดไม่ดี นั้นหมายความว่าช่วงนั้น อกุศลธรรมทั้งหลาย มาเข้าเฝ้าพญาจิตรราช ทำหื้อพญาจิตรราชนั้น คิดทำพูดไปในทางที่ไม่ดี แม่นก่อท่านทั้งหลาย ความดีความชั่วต่างๆ นั้น มันอยู่ในจิตในใจ๋เฮานี่แหละ บ่ต้องไปเซาะหาตี้ไหนไก๋ ครั้งไหนถ้าเฮาเกิดความตระหนี่ถี่เหนียวขี้จิ๊ นั้นหมายความว่าช่วงนั้น ฝ่ายอกุศลคือความตระหนี่ถี่เหนียว มาเข้าเฝ้าพญาจิตรราช เพราะฉะนั้น วันวันนึ่งท่านทั้งหลาย วันวันนึ่งนี่นะ เฮาเป๋นได้หลายอย่าง นะ เฮาเป๋นได้หลายอย่าง บัณฑิตนักปราชญ์เปิ้นจึงบอกว่า ตั๋วเฮาเนี่ย ใจ๋เฮาเนี่ย นะ ตี้กว้างศอกยาววาหนาคืบเนี่ย เปิ้นว่าบางครั้งก็เป๋นมาร นะ บางครั้งก็เป๋นมาร บางก๋านก็เป๋นเตวดา บางเวลาก็เป๋นพระ บางจังหวะก็เป๋นพรหม บางอารมณ์ก็เป๋นยักษ์ บางพักก็เป๋นคน บางหน ก็เป๋นสัตว์เดรัจฉาน เพราะฉะนั้นวันวันนึ่ง เฮาอาจจะเป๋นได้หลายอย่างนะ หรือชั่วโมงนั้น เฮาอาจจะเป๋นได้หลายอย่าง ภายในชั่วโมงนั้นนะ เฮาอาจจะเป๋นได้หลายอย่างภายในชั่วโมงนั้น ถ้าใจ๋เฮาอำมหิต ผิดมนุษย์มนา อย่างตี้ว่านั่นเนาะ ใจ๋เหี้ยมใจ๋โหด ใจ๋เหี้ยมใจ๋โหด หันใผนะ หันใผบ่ชอบใจ๋ ความเป๋นอันธพาลมันเกิดขึ้น เสร็จแล้วมันก็สั่ง พญาจิตรราชก็สั่ง สั่งตางตี๋นพ่อง ตางปากพ่อง คือเตะต่อยตี๋ด่า นี่แหละ คนเฮามันเถิงว่าจะใดตึงวันนี่ อารมณ์ของเฮามันจึงเป๋นไปได้ต่างๆ นานา แล้วทำไมพุทธศาสนาจึงถอนหื้อเฮาเนี่ยเจริญสมาธิภาวนา ก็เพื่อว่าจะอบรมบ่มนิสัย อบรมบ่มนิสัยจิตใจ๋เฮานี่แหละ จิตใจ๋เฮานี่แหละ เพราะว่า โอ้ มันกึ๊ดไปสะปะสะเปดอะ ถ้าบ่ทำหื้อมันนิ่งนี่นะ เพราะอั้นเปิ้นเถิงว่าอบรมสติ เพื่อจะหื้อจิตใจ๋มันนิ่งเป๋นเอกัคคตา แน่ เอกัคคตา เพราะฉะนั้นอารมณ์ของเฮาต่างๆ เนี่ย มันจะเป๋นอย่างอี้เนาะ เป๋นอย่างอี้ ในเมืองกายนคร ท่านทั้งหลาย จะมีพวกเข้าเฝ้า จะมีพวกข้าเฝ้าเหล่าบริวาร ทั้งตี้เป๋นไพร่และก็เป๋นผู้ดี เปิ้นว่ามีจ๋ำนวนตั้งพันตั้งหมื่น โอ้ เป๋นพันเป๋นหมื่นนะ แล้วก็มีรูปร่างเล็กพ่องใหญ่พ่อง อาศัยอยู่ อันนี้เปิ้นเรียกว่ากิมิชาติ หรือเรียกว่าเหล่าพยาธิ ในตั๋วในต๋นของเฮานี่นะ ท่านทั้งหลาย อย่ากึ๊ดว่ามันบ่มีสัตว์อาศัยอยู่เด้อ มันมีอยู่หลายพันหลายหมื่นชนิดตี้อยู่ในตั๋วเฮานี่นะ เปิ้นฮ้องว่าพยาธิเส้นด้ายพ่อง พยาธิใบไม้พ่อง พยาธิปลาขอพ่อง พยาธิตั๋วตึกพ่อง พยาธิไส้เดือนพ่อง เปิ้นว่าพวกนี้นี่บ่ค่อยจะซื่อตรงจงรักภักดีนัก นั้นหมายความว่าสิ่งต่างๆ ท่านทั้งหลาย สิ่งต่างๆ ตี้เฮานำเข้ามา เฮาจะนำเข้ามาก็จ้าง บ่ได้นำเข้ามาก็จ้าง มันเข้ามาตางประตู๋นะ เข้ามาตางประตู๋ตี้ว่าตะกี้น่ะ ประตู๋ทั้งเก้าช่องนี่แหละเนาะ มีปากเนาะ มีทวารหนัก ทวารเบา มีจมูกซ้าย จมูกขวา มีหูซ้าย หูขวา มีต๋าซ้าย ต๋าขวานี่แหละ ตี้นำเข้ามาสู่เมืองกายนครต่างๆ แค่อาหารก๋านกิ๋นตี้เฮานำเข้ามาตางปากนี่แหละ เฮาบ่ฮู้เหมือนกั๋นว่ามันจะมีตั๋วเชื้อโรค จะมีตั๋วพยาธิอะหยังพ่องติดกับอาหารก๋านกิ๋นตี้เฮาเอากิ๋นเข้าไป เพราะฉะนั้นเมื่อเฮากิ๋นเข้าไปนั้น เฮาบ่ได้กลั่นกรองเนาะ บ่ได้กลั่นกรอง บ่ได้พิจารณา ถ้าเป๋นพระเปิ้นจะต้อง เปิ้นฮ้องว่า พิจารณาก่อนตี้จะใจ๊ ก่อนตี้จะกิ๋น ก่อนตี้จะบริโภค อย่างเช่นจะฉันอะหยัง เปิ้นจะพิจารณาก่อนว่า ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ เราพิจารณาโดยแยบคายแล้ว จึงฉันบิณฑบาต เปิ้นจะต้องพิจารณาเสียก่อนนะ ถ้าพระสงฆ์องค์เจ้านะ แต่จาวบ้านเฮาเนี่ยนะ จาวบ้านเฮาเนี่ย มันกิ๋นทุกอย่างเนาะ นำสิ่งทุกอย่างเข้ามา เพราะฉะนั้นสิ่งต่างๆ เนี่ย เปิ้นว่าเหมือนกับข้าเฝ้าเนี่ย ข้าเฝ้าเหล่าบริวารต่างๆ ทั้งเป๋นผู้ไพร่และก็เป๋นผู้ดี นั้นหมายความว่าทั้งสิ่งตี้ดีและบ่ดี บ่ว่าจะเป๋น รูป เสียง กลิ่น รส โผฏฐัพพะ สัมผัสอะหยังต่างๆ ตี้เฮานำเข้ามาทางปาก ทางต๋า ทางจมูก เนาะ ตางทวารหนัก ทวารเบา ทุกช่องนี่แหละตี้เฮานำเข้าเนี่ย สิ่งต่างๆ มันมีทั้งดีและไม่ดี เมื่อเป๋นอย่างนี้ก็ทำหื้อร่างก๋ายกว้างศอกยาววาหนาคืบนี่ เต็มไปด้วยไส้ศึกต่างๆ นี่ ท่านทั้งหลาย เต็มไปด้วยไส้ศึกต่างๆ โดยเฉพาะสิ่งต่างๆ ตี้เฮากิ๋นเข้าไปในช่วงตี้เฮายังหนุ่มยังแน่นอย่างเนี้ย กิ๋นทุกอย่าง บ่ว่าจะเป๋นสัตว์ สัตว์บก สัตว์น้ำ สัตว์บินบนฟ้า กิ๋นทุกอย่าง กิ๋นทุกอย่าง บ่เลือก กิ๋นทั้งดิบ กิ๋นทั้งสุก นี่ กิ๋นทั้งดิบ กิ๋นทั้งสุก สิ่งตี้เฮากิ๋นเข้าไป เฮาก็บ่ฮู้เหมือนกั๋นว่ามันมีโรคอะหยังพ่อง มีเชื้อโรคอะหยังพ่อง มีพยาธิอะหยังพ่องตี้เฮากิ๋นเข้าไป นะ สิ่งเหล่านี้นะ กิ๋นเข้าไป เมื่อกิ๋นเข้าไปแล้ว สิ่งใดนี้ตี้มันเป๋นคุณก็ถือว่าดี แต่สิ่งใดตี้มันเป๋นโต้ษ มันเป๋นโต้ษ สิ่งเหล่านี้เปิ้นว่าเปรียบเสมือนกับไส้ศึกตี้ไปประจ๋ำอยู่ในก๋ายของเฮาเนี่ย ไปอยู่ยังจุดต่างๆ ในร่างก๋ายของเฮา เนาะ ในร่างก๋ายของเฮา เพราะฉะนั้นท่านทั้งหลาย สิ่งต่างๆ นี้ พญาจิตตราช ใผเป๋นคนหา ก็คือพระนางตัณหากับพระนางอวิชชานี่แหละ มเหสีทั้งสองนี่แหละ ตี้จะทำหื้อพญาจิตตราชลุ่มหลงมัวเมาต่างๆ ทำทุกอย่างหื้อพญาจิตตราชอยู่ใต้อำนาจ นะ อยู่ใต้อำนาจ เมื่อเฮาบ่ได้อบรมบ่มนิสัย บ่มีธรรมะเป๋นตี้เปิ้ง บ่มีธรรมะเป๋นตี้เปิ้งในก๋านเดินทางของเฮา ในก๋านดำรงชีวิตของเฮา นี่นะ ก็เท่ากับว่า เมื่อนั้นแหละเฮามีพระนางตัณหากับพระนางอวิชชาเป๋นใหญ่ น่าเป๋นใหญ่ พระนางอวิชชา พระนางตัณหาจะบอกหื้อกิ๋นอะหยัง จะกิ๋นอะหยัง กิ๋นเหล้ายาป๋าปิ้ง แอ่วตี้ไหน ในคลับในบาร์ แอ่วไปในมั่วสุมมัวเมาในอบายมุขต่างๆ พระนางตัณหา พระนางอวิชชานี่แหละ มันจะเป๋นตั๋วตี้ทำหื้อพญาจิตตราชนี่มัวเมาลุ่มหลง จ๋นบ่สามารถตี้จะปกงกหัวขึ้นมาผ่อได้ เมื่อหนุ่มๆ น้อยๆ ทะลุปุปังทุกสิ่งทุกอย่าง เนาะ เมื่อเป๋นอย่างนี้แล้วท่านทั้งหลาย ก็ทำหื้อพญาจิตตราชเนี่ย พญาจิตตราชเนี่ย ก็บ่นึกเถิงความดีอะหยังละต๋อนนี้ เพราะว่าความบ่ดีต่างๆ ทั้งเหล่าเสนาฝ่ายอกุศล เหล่าเสนาอกุศลทั้งหลายนี้ ซึ่งเป๋นคนของพระนางตัณหากับพระนางอวิชชา จะยุยงหื้อพญาจิตตราชมัวเมาลุ่มหลงมัวเมา เป๋นคนขี้จี้ขี้ถี่ เป๋นคนทะลุปุปัง นี่เนาะ จ๋นว่าบ่สนใจ๋เรื่องก๋านบ้านก๋านเมือง บ่สนใจ๋ว่าร่างก๋ายกว้างศอกยาววาหนาคืบจะเป๋นจะใด จ้างมัน จ้างมัน เมื่อเป๋นอย่างนี้แล้ว ในเมืองก๋ายนครนี่ก็เริ่มจะทรุดโทรม นะ ทรุดโทรม ในช่วงของ เปิ้นฮ้องว่าในช่วงก๋างวัย ตั้งแต่ เอาโทรศัพท์มา โทรศัพท์กับสมุดมา ในช่วงมัชฌิมวัย เปิ้นฮ้องว่าช่วงมัชฌิมวัยตั้งแต่ 26 เถิง 50 ในช่วง 26 เถิง 50 นี่แหละ เป๋นช่วงตี้ว่า เริ่มจะฮู้ละว่าร่างก๋ายกว้างศอกยาววาหนาคืบนี่มันเป๋นอย่างใดพ่อง คือถ้าพญาจิตตราชลุ่มหลงมัวเมา ลุ่มหลงมัวเมานะ ก็จะทำหื้อสภาพร่างก๋ายนี่ทรุดโทรมเร็ว เพราะฉะนั้นเฮาบ่ต้องไปผ่อตี้ไหน ผ่อร่างก๋ายของเฮา กว้างศอกยาววา เมื่อยามหนุ่ม ผ่านวัยปฐมวัย แรกเกิดจ๋นเถิง 25 แล้วเข้าสู่ช่วงมัชฌิมวัย คือ 26 เถิง 50 เนี่ย ร่างก๋ายมันจะเริ่มฮู้ละ ถ้าใผนะ ลุ่มหลงมัวเมาในอบายมุขต่างๆ ในอบายมุขต่างๆ สุขภาพร่างก๋ายจะเริ่มทรุดโทรมเร็ว ทรุดโทรมเร็ว ผ่อเต๊อะ บางคนเนี่ย เขี้ยวในปากเกือบจะบ่มีละ ละร่างอยู่ในวัยก๋างคนอยู่นะ ป๋ายปอผมเนี่ย แก่เร็วแหมต่างหาก หงอกเร็ว ขาวเร็ว ผิวหนังวรรณะหยังต่างๆ ทรุดโทรมเร็ว เป๋นอย่างใด ต๋าเนี่ย ต๋าก็เริ่มมองอะหยังบ่หันชัด มันเริ่มปรากฏละช่วงนี้นะ เนี่ย มันเริ่มแก่ เริ่มเห็นสัจธรรมละ นะ จะสัจธรรมละ แต่ก็ยังบ่ยอมฮับความจริงเตื้อ ในช่วงนี้นะ ยังบ่ยอมฮับความจริงเตื้อ กึ๊ดว่าตั๋วเองยังแข็งแรง ตั๋วเองยัง กล้ามเนื้อยังบึกบึนอยู่ บ่เป๋นอะหยัง แต่ว่ามันใจ๋มันเริ่มท้อถอยแล้วนะ ทั้งนี้ทั้งนั้นตี้ว่าใจ๋ แม้แต่ร่างก๋ายมันจะแข็งแรงอยู่ แต่ใจ๋มันเริ่มท้อถอยแล้วนะ เพราะฉะนั้นบางคนเนี่ย บางคนตี้ว่าใจ๋สู้นะ บางคนนะ ใจ๋สู้นะ แต่ก๋ายมันบ่สู้ บางคนก็ว่าก๋ายสู้นะ แต่ใจ๋มันบ่สู้ เนี่ย ใจ๋มันบ่สู้ มันเริ่มละ ท่านตังหลาย มันเริ่มเห็นความจริง พญาจิตตราชเริ่มเห็นความจริงมาทีละน้อยละน้อย ทั้งนี้ทั้งนั้นเพราะหยัง เพราะอาศัยหยัง ก็คืออาศัยตัณหา อาศัยตัณหา เริ่มฮู้เริ่มเห็นสัจธรรม เริ่มฮู้เริ่มเห็นสัจธรรม เริ่มหันสิ่งต่างๆ ในบ้านในเมือง เมื่อเป๋นอย่างนี้ เมื่อพญาจิตตราชเริ่มมีจิตสำนึกขึ้น มีจิตสำนึกขึ้น ขณะนี้แหละ เปิ้นฮ้องว่า หลวงสติ หลวงสติแล้วก็หลวงสัมปชัญญะ ซึ่งเป๋นโหราธิบดีผู้ใหญ่นะ โหราธิบดีผู้ใหญ่ได้มาพิจารณาเห็นว่า โอ้ ถ้าป่อยหื้อเมืองกายนครเป๋นอย่างนี้นะ เป๋นอย่างนี้ นั่นหมายความว่าถูกพระนางตัณหากับพระนางอวิชชา และเหล่าเสนาฝ่ายอกุศลเข้าครอบงำมากเกินไปแล้ว มากเกินไปแล้ว เพราะว่าภาระหน้าตี้อะหยังต่างๆ อะหยังต่างๆ พระนางหมู่เนี่ยจะเข้ามาครอบงำ พญาจิตตราช พญาจิตตราชก็เริ่มเห็นภัย นั่นหมายความว่าเริ่มมีจิตสำนึกขึ้น เริ่มมีจิตสำนึกขึ้น ก๋านตี้พญาจิตตราชเริ่มมีจิตสำนึกขึ้นอย่างนี้ก็เพราะว่า คือมีธรรมะเข้ามา มีสติ เปิ้นว่าได้สตินะ ได้สติ เพราะพญาจิตตราชนี่แหละ บ่ต้องไปเซาะหาตี้ไหนว่าธรรมะตั๋วนี้คือสติตั๋วนี้ก็อยู่ในตั๋วเฮานี่แหละ อยู่ในตั๋วเฮานี่แหละ ถ้าทำหยังขึ้นไปขาดสติสตังค์แล้วมันก็จะเริ่มมีปัญหา แต่ถ้ามีสติเริ่มนะ มีสติละ ก็มาคิดว่า เออ เมื่อผ่านมานั่น เฮาลุ่มหลงมัวเมากับตัณหาราคะมากเกินไป ถูกเหล่าเสนาฝ่ายอกุศลครอบงำเกินไป ทำหื้อจิตของเฮานี่มันขุ่นมัว มองบ่หันสัจธรรมอะหยัง แต่พญาจิตตราชก็อาศัยเหล่าอกุศลทั้งหลายนี่แหละ ก็เริ่มมีจิตสำนึกขึ้นมา นะ เมื่อมีจิตสำนึกขึ้นมานี่ ก็พญาจิตรราชได้ฟังโหราธิบดีตี้มาทูลเตียนอย่างอั้นเนาะ ว่าบ่าเดี่ยวนี้ถ้าพระองค์ยังลุ่มหลงมัวเมาอยู่อย่างอี้นะ บ่เมินละ ร่างก๋ายกว้างศอกยาววาหนาคืบนี่ เฮาจะต้องทรุดโทรมละ เพราะบ่าเดี่ยวนี้นะ ฟันของต้านก็เริ่มบ่ดีแล้วนะ ต๋าของต้านก็เริ่มบ่ดีแล้วนะ หันเนาะ ต้านยังจะมัวเมาลุ่มหลงในรูปเสียงกลิ่นรสโผฏฐัพพะสัมผัสอย่างต่างๆ อยู่กา หันเนาะ พญาจิตรราชจะเตียนนี่หรอก ความจริงก็บ่ใจ้อะ ก็คือเหล่าธรรมะตังหลายตี้อยู่ในจิตในใจ๋ของเฮานี่แหละ มันเริ่มผุดขึ้นมา เนาะ เมื่อเป๋นอย่างนี้ก็ทำหื้อพญาจิตรราชก็ทรงพอพระทัยในกำชี้แนะของเหล่าหลวงสติกับหลวงสัมปชัญญะขึ้นมา เมื่อเป๋นอย่างนี้พระองค์ก็มาคิดว่า เอ๊ะ แล้วเฮาจะเยียะจังใดดี เนาะ เฮาจะเยียะจังใดดี ก็หลวงสติก็เลยหื้อกำแนะนำว่า แก่พญาจิตรราชว่า เอาอย่างอี้ เฮาต้องป้องกั๋นละ นะ เฮาจะต้องป้องกั๋นละ จะป้องกั๋นอย่างใด นะ อ้าว เฮาก็จะต้อง พระองค์จะต้องจัดเหล่าทวารธรรมาวุธ คืออาวุธตังหลาย คือปิดช่องต่างๆ เตรียมอาวุธไว้ นั่นหมายความว่าพระองค์จะต้องเลือกผู้ตี้มีศีลมีธรรม มีศีลมีธรรม มาคอยดูแลประตู๋ตังเก้าช่องนี่แหละ เอานายทวารตังหลายตี้มีศีลมีธรรมนี่แหละ เอามาดูแลป้องกั๋นประตู๋ตังเก้าช่องนี่แหละ จะกิ๋นอะหยังก็ต้องกึ๊ดแล้วว่า อาหารก๋านกิ๋นตี้เฮาจะกิ๋นนั้นผิดศีลผิดธรรมก่อ ผิดขนบประเพณีอะหยังต่างๆ ก่อ อี้นะ ถ้าบ่จะอั้นแล้ว มันจะวุ่นวายนะ ต้องเอาคนมีศีลมีธรรม นั้นหมายความว่าบ่าเดี่ยวนี้พระองค์จะเริ่มหันมา หันมาเยียะหยัง เฒ่าโอนคนบ่าเก่ามันว่า บ่าเดี่ยวเฮาเฒ่าแก่ละ หันหน้าเข้าวัดเข้าวาก่อนเด้อ นี่นะ หันหน้าเข้าวัดเข้าวาแล้ว แต่ว่าจะทำอย่างใด จะเยียะอย่างใด เวลามันหมด โอ้ เวลามันหมดละ ต๋อนนี้พญาจิตรราชเริ่มมีจิตสำนึกละเอ้เนาะ จะเยียะอย่างใด เดี๋ยวเฮาต้องไปฟังต๋อนต่อไป นะ ต๋อนต่อไป มันจะมันอยู่นะ พญาจิตรราชจะทรงอยู่ใดก่อ เอาละ ต๋อนนี้เวลาหมด หมดเวลา ก็บ่ได้เปิดโทรศัพท์ฮับเนาะ หื้อต้านฟังไปก่อน ก็ต้อง ก่อนตี้จะ นี่ก็ต้องขอขอบคุณและอนุโมทนากับตังเจ้าของสถานีทุกๆ สถานีเด้อ โดยภาระบุญกุศลตี้ต้านตังหลายได้ฟังมาตั้งแต่ต้น ก็ขอบุญกุศลนั้นจงมาอภิบาลฮักษา และก็ขออาราธนาคุณของพระพุทธพระธรรมพระสงฆ์ คุณงามความดี จงอภิบาลฮักษาหื้อต้านตังหลาย มีความสุข มีความเจริญ ไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกคนทุกท่านเทอญ พระพุทธองค์ท่านทรงตรัสรู้ เป็น สัพพัญญู ตรัสสอนความจริง ตรัสสอนความจริง ว่าธรรมะย่อมชนะทุกสิ่ง เป็นที่พึ่งพิงแก่ผู้ประพฤติชอบธรรม ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ท่านทั้งหลายได้สร้างบุญสร้างกุศลอันใด ขอให้จงตั้งใจ รับพร อุทิศส่วนกุศล แก่บุพการีชนของเราพร้อมกัน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนาบุญที่ทุกท่านได้สร้างบุญสร้างกุศลในรูปแบบ